F1 잡학사전 그것을 알려주마. 그래서 스프린트가 뭔데요? 궁금하시죠? 2024 스프린트. 자, 그리고 이제 브랜드명은 F1 스프린트입니다. 공식 규정명은 스프린트. 2024 스프린트에 대해서 강제로 알려드리겠습니다. 스프린트는 뭐냐? 3분의 1 길이의 미니 레이스입니다. 레이스라고 부르지는 않지만 이제 형식으로 보면 레이스죠. 네, 그런데 3분의 1 길이. 원래 본 레이스는 F1은 무조건 305km 이상을 달리게 돼 있지만 스프린트는 100km입니다. 3분의 1보다 적죠. 그래서 미니 레이스입니다. 이딴 걸 왜 하냐? 궁금하신 분들이 많이 있을 수 있는데요. 물론 올드 팬들은 이런 기믹을 싫어합니다. 저 포함. 하지만 우리 기준으로 보면 안 되죠. 우리 꼰대의 기준으로 보면 안 되기 때문에 젊은 팬들, 야구도 길다. 야구 3시간 누가 보냐? 2시간 그것도 길다. 아, 이제 무슨 투구 시간도 제한하고 볼넷 줄 것 같으면 그냥 일루로 보내버리고 시간 줄이려고 이악 물죠. 아, 길어서 안 본다고 합니다. 젊은 분들이. 그래서 젊은 분들을 위해 만든 포맷입니다. 이걸 100km 한다고 정말 젊은 분들이 좋아할지가 미지수기는 하지만 제 기준으로 보면 안 되니까 저는 그냥 그런가 보다 하겠습니다. 자, 그래서 짧게 끝나는, 보시면 생각보다 더 짧아요. 느낌상 더 짧습니다. 3분의 1이 이 정도야? 라는 생각이 들 정도로 진짜 짧아요. 자, 스프린트 퀄리파잉에서 스프린트의 그리드를 결정합니다. 예전에는 처음 나왔을 때는 퀄리파잉에서 스프린트의 그리드를 결정하고 스프린트의 순위로 레이스의 그리드를 결정하던 시절이 있었습니다. 그러나 바뀌었습니다. 그래서 이름도 바뀌었어요. 스프린트 슈다웃 아니고 스프린트 퀄리파잉입니다. 스프린트 퀄리파잉에서 그리드를 결정합니다. 다음, 이 스프린트 및 스프린트 퀄리파잉은 퀄리파잉 레이스와 완전히 구분되어 있습니다. 서로 영향을, 물론 차의 준비나 뭐 여기서 망가진 차 나오기 힘들다 뭐 이런 거 영향은 주겠지만, 갑자기 윌리엄스가 머릿속에서 훅 스쳐 지나가는데, 그렇습니다. 스프린트에서 차가 파손됐는데 대체할 셰시가 없으면 레이스 못 나오는 거죠. 퀄리파잉부터. 그런 일은 없기를 바라겠습니다. 자, 어쨌든 퀄리파잉 레이스와 기본적으로 무관합니다. 그다음 타이어 선택은 자유입니다. 마음대로예요. 게다가 의무 피스탑이 없죠. 진짜 마음대로입니다. 하시고 싶은 대로 하세요. 입니다. 그 다음 1위부터 8위까지 포인트를 줍니다. 몇 포인트씩 줄까요? 8위에 8포인트 주고 1위에 1포인트를 줄까요? 아니면 1위에 8포인트를 주고 1포인트씩 줄여서 8위에 1포인트까지 줄까요? 여러분들이 생각하는 조금 더 합리적인 쪽입니다. 자, 너무 무시했나? 죄송합니다. 어쨌든 1위 8포인트 주고요. 2위 7포인트, 3위 6포인트 쭉쭉쭉 내려가서 8위까지 10위까지 주는 게 아니라는 겁니다. 요거 매우 중요한 부분이고요. 네, 지극히 상식적이죠. 패스티스트 랩 포인트는 없습니다. 자, 일반 그랑프리 주말과 그럼 뭐가 다르냐? 일반 그랑프리 주말은 프랙티스가 3시간이나 있습니다. 사실 저것도 줄어든 거죠. 몇 년 전까지는 4시간 했습니다. 프랙티스 1, 3는 1시간 반이었죠. 자, 어쨌든 지금 1시간이 됐고, 그래서 3시간의 프랙티스가 있고 퀄리파잉 1시간, 레이스는 최대 2시간. 저거는 이제 레드 플렉 이런 거에서 시계 멈추는 기준으로 최대 2시간입니다. 자, 그래서 일반 그랑프리 주말은 요렇게 진행을 합니다. 이거 순서가 잘못됐다. 어쨌든 일반 그랑프리 주말에 중요한 건 프리레이스 파크페르미. 야, 어렵다. 프리레이스도 일단 쉽지 않은데 파크페르미는 뭔가요? 용어집을 구입하셔야겠죠. 죄송합니다. 많이 팔아야지 되니까요. 저도 이제 유튜브 우리 편집자님 드릴 돈 마련하기 위해서라도 많이 팔아야 됩니다. 어쨌든 파크페르미, 저 때부터 셋업을 못 바꾼다, 이렇게 생각을 하시면 됩니다. 셋업 못 바꾼다를 프랑스 말을 써가지고 뭔가 있어 보이게 하는구나 라고 생각하시면 딱 맞아요. 그렇습니다. 프리레이스, 그러니까 레이스 전에
셋업 못 바꿈. 정확히는 언제부터냐면은 그러니까 규정의 문구대로 하면은 퀄리파잉에서 핀레인을 빠져나온 순간부터. 그런데 Q1이 끝날 때까지 안 나왔어요. 그러면 Q1 종료 시점이 파크 페르미 기준이 됩니다. 그러니까 Q1에 피트를 빠져나오기 전까지 바꿀 수 있긴 있어요. 그때까진. 자, 그러나 Q1에서 피트를 빠져나오는 순간 파크 페르미 들어가고, 그러면 레이스 끝날 때까지 못 건드린다고 보시면 됩니다. 요렇게 적용이 됩니다. 근데 스프린트 주말은 일단 프랙티스 1은 1시간 똑같이 하고, 스프린트 퀄리파잉은 아까 대충 1시간이 아니라 실제 1시간이에요. 18분하고 8분 쉬고 15분하고 7분 쉬고 12분 해가지고 다 합치면 60분이 딱 나옵니다. 퀄리파잉은. 그런데 스프린트 퀄리파잉은 12분, 10분, 8분 3개를 합니다. 30분이죠. 중간에 7분씩 쉽니다. 7 곱하기 2, 14죠. 30 더하기 14는 44. 와! 딱 맞았을 때 왠지 그 이과생들이 느끼는 이 속 시원한 게 있어요. 그렇습니다. 죄송하고요. 이제 문과에서도 이 회계하시는 분들 월말 결산해가지고 마지막 한 자릿수까지 금액이 딱 맞았을 때 느끼는 쾌감, 그런 게 있으실 것 같습니다만, 예, 넘어가도록 하겠고요. 스프린트는 대략 40분입니다. 40분 제한이 있는 거는 아니고 제한 시간은 조금 더 긴데 대충 40분 정도 해서 저건 그렇게 써놨어요. 퀄리파잉 아까 말씀드린 대로 1시간이고 레이스 2시간. 그러면 스프린트 퀄리파잉과 스프린트 시간이 보통 프랙티스보다 짧게 구성이 돼 있다 정도라고 보시면 되겠고요. 하지만 그 앞에 사설을 해야 될 게 많죠. 프랙티스보다는. 예, 설을 풀어야 되는 게 좀 많은 스프린트 퀄리파잉과 스프린트 되겠습니다. 이게 이제 바뀐 건데 작년까지는 금요일 날 이 퀄리파잉이 여기가 있었고요. 스프린트가 이 자리로 와 있었죠. 그리고 스프린트 퀄리파잉이 스프린트 슈다웃이라는 이름으로 이 자리에 있었습니다. 그래서 스프린트 슈다웃에서 그리드 결정해서 스프린트를 하는 토요일이 혼자 별개였어요. 금요일 날 프랙티스 1하고 여기서 퀄리파잉 한 걸로 일요일 레이스랑 연관이 있고, 토요일만 스탠드 언론, 컴플렉스는 아니고, 죄송합니다. 자, 어쨌든 스탠드 언론으로 존재했었습니다. 이 토요일만 별도로. 그러나 이제 올해 바뀌었죠. 이게 합리적이죠. 그리고 이게 중요합니다. 작년에는 프리 레이스 파크 페르미가 여기서 걸렸어요. 퀄리파잉을 이때 했으니까요. Q1에서 처음 피트 빠져나왔을 때라고 했잖아요. 그렇습니다. 그런데 올해는 이름이 달라요. 프리 스프린트 파크 페르미. 스프린트 전에 그러면 뭐 똑같은 거 아닌가요? 아주 큰 차이가 있어요. 스프린트가 끝나고 이게 풀립니다. 스프린트가 끝나고 이걸 따로 해요. 프리레이스 파크 페르미. 무슨 얘기입니까? 스프린트 때는 연료량이 최대한 40kg 정도 넣고 스프린트를 하는, 어떻게 보면 롱런이라고 얘기하는 그 연료 가득 넣고 달리는 거, 그런 상황과는 무관한 거예요. 스프린트는 중간 이하, 보통 셋업 잡을 때 달리는 거보다 비슷하거나 조금 많이 넣고 달리는 수준이니까 달라요. 그러니까 셋업이 달라야 됩니다. 그런데 이 중간에 바꿀 수 있는 기회가 생긴 거예요. Q1 피트를 빠져나올 때 프리레이스 파크 페르미가 되는 게 똑같은 거예요. 평소랑. 그런데 요 스프린트 때 별도로 하나 준 거죠. 예전에는 하나로 이걸 다 갔어야 됐는데 이제 중간에 바꿀 수 있습니다. 스프린트 끝나고. 심지어는 달려보니까 이 산이 아닌가벼 하고 여기서 다른 산 오르자고 셋업을 크게 바꿀 수도 있겠죠. 그래서 이게 뭘 의미하는 거냐면은, 스프린트 어차피 우리는 죽었다 깨나도 8등은 못해. 앞에서 한 8대쯤 리타이어 하지 않는 이상 8등은 못해 라고 생각하는 팀이거나, 아니면 등수를 조금 손해보더라도 우리가 좀 이 레이스에 집중을 하겠다 라는 전략을 뭐 다 한다는 건 아니지만, 만약에 그걸 택한다면 이걸 프랙티스로 쓰면 돼요. 프랙티스로 쓸 수 있습니다. 여기서 숏런하고 여기 롱런 하잖아요. 연료량이 좀 적기는 해서 이게 바로 비교는 안 되겠지만, 그래도 온갖 데이터를 통해 가지고 이제 유추해서 뭔가 하겠죠. 그래서 프랙티스 3번 하는 셈 치고 가는 걸 억지로 할 수 있는 셈이기는 합니다. 그러면 이제 연료 많이 넣고 달리는 걸 이때 해보면 되겠죠. 이때 해보면 됩니다.
어쨌든 이제 이런 식의 흐름이 되고, 야 이것만 다르냐? 아니죠. 다른 거 또 있습니다. 타이어 사용 개수, 드라이 타이어 기준으로 또 다릅니다. 일반 그랑프리 주말은 13세트, 스프린트 주말은 12세트입니다. 한 세트가 덜 가요. 네, 환경 친화적이죠. 한 세트 덜 씁니다. 소프트 타이어가 2세트가 적어요. 한 세트가 적다 그랬는데 왜 벌써 여기서 2세트를 빼나요? 라고 생각이 드실 수 있는데, 미디엄은 한 세트가 많습니다. 왜 그런지는 조금 이따가 보시면은 이해가 되실 거고요. 하드 타이어는 똑같이 2세트로 가요. 스프린트 하나, 레이스 하나 이렇게 쓰는 경우는 흔치 않아요. 스프린트 하드는 진짜 굉장히 도박적인 전략이기 때문에. 어쨌든 그래서 합치면 네, 각각 13세트와 12세트가 되겠고요. 뭐가 다르냐? 사용 제한에 대한 규정이 일단 다릅니다. 퀄리파잉, 그러니까 일반 퀄리파잉은 Q3 타이어 외 사용이 금지, Q3 타이어는 Q3 외에 쓸 수가 없습니다. 이거 하나만 제한이에요. 그러니까 레이스 타이어도 지정이 있고 그걸 레이스에 가져가야 되는데 못 쓰는 건 아니에요. 써도 돼요. 그런데 이 Q3 타이어는 딱 Q3에만 써야 됩니다. 소프트로 지정이 되고요. 요런 규정이 있었다면 스프린트 퀄리파잉에는 요런 규정이 있습니다. SQ1, SQ2, SQ3에 새 미디엄을 강제로 써야 되는, 즉 스프린트 퀄리파잉은 SQ1과 SQ2는 소프트가 아닙니다. 그리고 한 세트죠. 한 세트. 이거 중요합니다. 이 규정에 a set, A 써가지고 A set 이렇게 써 있어요. 한 세트만 씁니다. 그 말은 뭐냐? 들어가서 새 타이어로 바꿔 끼고 나오는 게 없어요. 무조건 그 타이어로 가는 겁니다. 퀄리파잉에 쓸 타이어 대신 미디엄을 이렇게 두 개를 쓰니까, 그래서 미디엄 타이어를 4세트나 주는 거예요. 스프린트나 레이스에 미디엄 하나씩 알아서 쓰렴이라고 준 거고요. 자, 분명히 다르죠. 그리고 원래 여기도 새 소프트였다가 이게 작년 아제르바이잔에서 문제가 생겼죠. 이것 때문에 SQ3 가고 안 나와. 새 소프트 타이어를 아끼려고 새 소프트 타이어는 없습니다. 저희 퀄리파잉에 그냥 써버렸습니다. 하고 안 나오는 드라이버 2명이죠. 노리스랑 츠노다였던 걸로 기억을 합니다. 그리고 이제 새 소프트 타이어가 있어도 아마 안 아꼈을 것 같은 느낌이지만, 요런 식으로 하는 꼼수가 있다. 에이, 그럼 새를 빼버려. 뉴가 지워졌어요. 근데 요거는 뉴입니다. 아껴놔야 돼요. 자, 그래서 타이어 반납도 다르죠. 일반 그랑프리 주말에는 여기서 2세트 반납, 여기서 2세트 반납, 2세트 반납합니다. 그리고 퀄리파잉에서는 Q3 진출한 10명만, 즉 Q3 진출 안 하면 반납 안 해도 돼요. 이건 Q3 진출한 드라이버는 Q3 타이어를 반납합니다. 끝나고. 그러니까 쓰고 반납해야겠죠. 안 쓰고 반납하면 너무 아깝다 라는 생각이 들고요. 그래서 잔여 타이어가 어떻게 되냐면 13세트로 시작해서 둘씩 빠지죠. 둘 빠니까 2씩 빼면 됩니다. 11가구, 9가구, 7가구. 여기에서 Q3 못 간 드라이버는 7세트, Q3 간 드라이버는 6세트 가지고 레이스를 치르는 겁니다. 그리고 스프린트 주말 타이어 반납 어떤가요? 완전히 다릅니다. 일단 프랙티스 1이 끝나고 한 세트를 반납하고요. 스프린트 퀄리파잉 끝나고 반납이 없어요. 그리고 스프린트가 끝난 다음에는 한 세트를 반납하는데 여기 규정이 있습니다. 가장 많은 마일리지가 기록된 타이어를 반납합니다. 즉 스프린트에 쓴 타이어. 물론 두 종류를 썼으면 더 많이 달린 타이어, 더 많은 랩 수입니다. 랩 카운트. 거리 뭐 이런 게 아니라 랩 카운트예요. 랩 카운트로 더 많이 달린 걸 반납하게 되어 있습니다. 그리고 퀄리파잉이 끝나면 3세트를 반납합니다. 여기 소프트를 쓰게 되니까 소프트 타이어 3세트 반납하겠죠. 쓴 거. 자, 그래서 사용 가능한 타이어의 숫자가 완전히 다른데요. 12세트, 11세트, 11세트. 여기는 반납이 없이 넘어가니까 똑같고요. 여기서 한 세트 반납하고 여기서 3세트 반납하니까 7세트 되죠. 이렇게 됩니다. 요렇게 스프린트 주말이 차이가 있다. 예. 궁금하신 부분들은 요 부분만 딱 잘라가지고 다시 보시면 되겠습니다. 편집점 넣고 가죠. 자, 우리 편집자님을 위해서 F1 자팍사전 그것을 알려주마 2024 스프린트에 대해서 알아봤습니다.